ఒక్కసారిగా నీటి ప్రవాహం చుట్టుముట్టడంతో ప్రాణాలు అరచేతిలో పట్టుకుని బతుకుతున్న మోరంచపల్లి గ్రామాన్ని ఎమ్మెల్యే గండ్ర వెంకటరమణారెడ్డి దంపతులు సందర్శించారు. వానదేవుడికి తమపై కలిగిన ఆగ్రహాన్ని వర్ణిస్తూ ఆ పల్లెవాసులు భోరుమన్నారు. తమను కాపాడాలంటూ వేడుకున్నారు. అక్కడి పరిస్థితి చూసి ఆ ప్రజా ప్రతినిధులు నిశ్చేష్టులైపోయారు. జయశంకర భూపాలపల్లి మీద వరుణుడు పగబట్టాడు. జిల్లాలోని పలు గ్రామాలను నీట ముంచాడు. మోరంచపల్లె పరిస్థితి అయితే పెద్ద ప్రమాదంలో పడిపోయింది. ఉప్పెనలా దూసుకొచ్చిన నీటి ప్రవాహం ఓళ్లల్లోకి దూసుకొచ్చింది. రోడ్లను చిన్న భిన్నం చేసేసింది. మొదట గడపలను తాకిన వరద క్రమక్రమంగా పెరిగి ఇంటి మిద్దెలను టచ్ చేసింది. ఎటు చూసినా వరద ప్రవాహం ఊరును చుట్టుముట్టేసింది. పల్లెను ఓ సంద్రంలా మార్చేసింది. ప్రాణాల మీద ఆశలు వదులుకొని ప్రజలంతా మిద్దెల మీదకు చేరిపోయారు. క్షణాలను గంటల్లా గడిపారు. తమకు సాయం చేయండి అంటూ ప్రభుత్వానికి సెల్ ఫోన్ మెసేజ్ల ద్వారా విన్నపాలు పంపారు. ఈ పరిస్థితిని గురించి తెలుసుకున్న అధికారులు అప్రమత్తమయ్యారు. ప్రాణ నష్టం జరగకుండా చూసేందుకు అన్ని ఏర్పాట్లు చేశారు. అటు భూపాలపల్లి ఎమ్మెల్యే గండ్ర వెంకటరమణారెడ్డి తన సతీమణితో కలిసి ఆ గ్రామానికి వెళ్లారు. ఆయనను చూసి మోరంచపల్లి వాసులు భోరుమని విలపించారు. ఇల్లు, అందులోని అన్ని వస్తువులు వరదలకు కొట్టుకుపోవడంతో పెద్ద ఎత్తున నష్టపోయామంటూ కన్నీటి పర్యంతమయ్యారు. వరద బాధితులను ప్రభుత్వం అన్ని విధాలుగా ఆదుకుంటుందని, అందరూ ధైర్యంగా ఉండాలంటూ వెంకటరమణారెడ్డి వారిని ఓదార్చారు. పర్మనెంట్ వర్క్ కదా, మళ్ళీ డబ్బులు